예. 설정을 다시 기본값으로 설정. 기본값으로 설정. 뭐야 이거? 예, 족가세요 그냥. 진짜 개족팔리니까. 꺼지라고 이거. 씨. 그만. 유튜브 들어갈까? 유튜브 들어가지나고 얘. 유튜브는 들어가집니다. 그래서 에라이씨. 알림 표시 허용해야지. 그래서 제 동영상 들어가시면은 지금 지금 떡상한 게 있는데 많이 있는데 그걸로 뭐 아무튼 일단 가장 중요한 거는 노블록스 스튜디오입니다. 요시 요거 헬프 아니라 베타 기능 취소 스튜디오 설정 렌더링 스튜디오에서 기본값 스크립트 편집기 그래서 이제 하고 다시 빵마을 아우네 도시 간다. 예, 실전 한번 들어가 봐야죠. 예. 통계 항목 열어보면은 CPU를 많이 잡아먹긴 하네. 처음에는. 그러다가 메모리가 점점 오르라니 뭐요? 왜 이러지? 새끼 왜 이래? 일단 빵망으로 들어가 보겠습니다. 안되면 황실로 바로 연결해 하도록 해야지. 해골이 여기까지 가야. 스타트 플레이스는 어차피 빵마을이기 때문에 동그란 모서리 플랫한 디자인에 에라이씨. 야 이거 어떻게 하냐 성능. 진짜 다시 만들어야 될 것 같아. 나 진짜 고성능 모드로 하고 있었는데. 자, 여기서 다른 것도 가능하냐고요? M자 파레수 벨리수를 한번 가보도록 하겠습니다. 안 되면은 다시 해야지. 에라이. 자, 플레이스 여는 중. 바로 꺼져버리네. 빨리 보관함. 퍼블릭. 있고 전 지금 아온의 도시를 해야 되기 때문에 아운의
아우네 도시 있거든요. 도시. 근데 얘가 오래 걸려요. 코어 울트라 세븐을 썼는데도 불구하고 얘가 제대로 안 됩니다. 온케. 얘 뜨글뜨글한 거 봐. 예. 데이터 모델이 아직 생산이 안 됐나 봐요. 이럴 때는 본인으로 들어가서 여기서 이제 문서 노블리맵 여기서 제 빵 3마 빵마 로컬 파일을 제가 또 받아놨기 때문에 로컬 파일로 들어가야 돼. 이거 로컬 파일이 아니면은 안 돼. 로컬 파일이 있어야지. 그렇지 않습니까? 로컬 파일 나이씨. 첫 요걸로 해도 봐봐. 이 지랄. 얘는 다시 까셔야 됩니다. 이거 제어판 프로그램 제거해서 로블록스 플레이어 스튜디오 저 컨트롤 시프트 안 됩니다. 제거 또 제거 해줘야 된다. 그리고 다시 다운로드를 해줘야 됩니다. 자, 내 PC 다운로드 스테레오로 다시 깔아줘야 됩니다. 와 이거 존나 귀찮습니다. 이거 몇 번째 해야 되는지도 모르겠네요. 에휴. 이렇게 다시 로그인이 되어버리고 말았습니다. 하하이. 하이만 스튜디오는 아직까지 안 됩니. 아직 일단 입은 멀었습니다. 얘는 바로 설치되군요. 바로까지군요. 그래서 얘 문제인데. 그래서 빵마을 아우네 도시 가버렸습니다. 다시 2트 몇 트인지도 모르겠네. 다시 재설치하고 나서 1트 있고 2트 될지 지켜보고 있다. 똑바로 일해라. 정 그렇게 못하면은 차라리 병신을 만들어 주겠다. 야 병신이라는 거 들으니까 도망간 거 봐, 이 새끼 이거. 때는 속성 호환성
요거 제가 읽어보니까 로블록스 공식 사이트로 들어가야 되는 걸로 알고 있어요. 제가 봤을 때는. 다시 제어판에서 프로그램 제거. 그래서 제거. 스튜디오 제거. 다음. 제거한 다음. 제 계정으로 해서 로블록스 홈으로 들어가 줍니다. 그리고 얘는 다시 로그인해야 되네요. 자, 이렇게 돼서 로그인 되어 간다는군요. 여기서 만들기 눌러주신 다음 저는 여기서 스튜디오 까야 됩니다. 까야 돼요, 이거. 여기서 인스톨러로 다시 깐다는 의미에서 COP을 붙였습니다. 다시 깐다는 의미죠. 여기서 로블록스 공홈 공식 홈페이지에 들어가서 여기서 이제 시작하려면은 EX 빵마을 있죠. 이 새끼 배터리. 그래서 빵마을 들어가려면은 로블록스를 따로 까야 된다. 공식 홈페이지를 통해서 다운하셔야 됩니다. 반드시 공식 홈페이지를 통해서 다운을 받으셔야 되고요. 예. 11시가 넘어가네요. 나 빨리 그거 해야지. 이거 할 수 있으려나 모르겠네. 로블록스 일단 설치가 끝날 때까지 기다려 나가겠습니다. 이렇게 왔더니 다시 깔려있습니다. 다시 한번 가보도록 하겠습니다. 아울의 도시를 열어줍니다. 데이터보드 생성 중이라 한데 또 튕깁니다. 또 튕겨. 봐봐. 이거 봐봐. 스튜디오는 일단 다시 시작해야 될 것 같습니다. 그래서 나 이그제큐티브부터 해야 되는데 어떤 걸로 해야 되지? 얘로 할까? 아니 얘로 할까? 아니 얘로 할까? Nope. 얘로 할까? 아니 나 얘로 할래.
하는 방법 간단하죠. 예, 여기서 시스템 개인 설정에서 배경 사진 찾아보기 해서 WBT MT Picture 저는 일단 얘로 가고 있습니다. 그렇다면 잠금하면 그렇다면 잠금하면 어떻게 하냐 하는데 라고 한다면은 그래서 잠금하면 윈도우 추천이 아닌 사진으로 갈 거고 사진 찾아보기에서 전 똑같이 버스를 갈 겁니다. 이렇게 하면은 완성. 자, 그래서 사운드 체인저, 사운드 체인저를 이용할 건데 그때 먼저 썬더볼트를 이용해서 일단 USB에 등록해놓고 18번, 5번을 클릭합니다. 그래서 문서로 복사. 요거 다시 시작해야 되는 경우도 있기 때문에 갤럭시 포기에는 인식 안 되려나? 참고로 요거 갤럭시 5 프로 360 주면은 에스더 공짜예요, 공짜. 네, 맞습니다. DL 없애 주시고 잘 가라. 사운드 이거 이제 다운로드 항목에서 사운드 체인저 요거 하시고 확인하신 다음 리플레이스에서 사운드를 체인 화면 잠금은 됩니다. 얘를 정상적으로 사용하려면 먼저 다시 시작을 해야 됩니다. 야 이거 지붕대 봐라 씨. 자 이럴 때는 닷소에서 모니터 클리너를 사시면 됩니다. 다 사서 이렇게 사용하시면 됩니다. 당연하지 또. 터치를 많이 사용하니까. 네, 이렇게 하면은 5버스가 이제 시내버스로 바뀌다는 매직. 우리 모두도 한번 따라해보세요. 네. 자, 이제 되려나? 안 보러 가겠습니다. 중간에 소독도 좀 해주고 클리닝 티슈로 일단 닦아줘야 돼. 자 닦아줘야 됩니다. 다 깨끗하게 새것 마냥 닦아줘야 되겠죠. 앞에 카메라로 닦아주고 또 제 후손이네. 제 전신에 전생 때
향이 지금 나고 있습니다. 우리 무지들도 한번 닦아주고, 물론 카메라를 닦고 있는 중입니다. 우리 무지들 진짜 닦지 못하겠죠? 그러고 나서 다시 로블록스 스튜디오로 간다. 얘는 불러놓고 베이스 플레이트 역시나 티키입니다. 윈도우즈 G 오 이걸 하고 진짜 빵말이 들어간지 한번 보도록 하겠습니다. 아래쪽도 닦아주도록 하겠습니다. 선명하게 플레이하려면은 깔끔하게 닦아줘야 된다는 거 잊지 마시고요. 단돈 1,000원으로 살 수가 있는 모니터 클리너. 모니터가 아니어도 안경 같은 거 닦을 수 있습니다. 과연 잘 되려나 모르겠네요. 편집을 못하지만 노블록스는 잘 돌아갑니다. 스튜디오는 제대로 못하겠지만요. 그리고 여기 F1을 누르면은 그래서 대구리 가는 곳, 일단 대구리로 가보도록 하겠습니다. 빵마을의 두 번째 도시. 웃긴 점은 F1을 누르면 이러고 뜬다. 대부분 그렇습니다. 예, 일단 설정 들어가서 여기서 이제 로블록스 애플리케이션 설치된 앱 로블록스 스튜디오를 찾아주십니다. 자, 로블록스 스튜디오에서 나 로블록스 스튜디오 안 사용하지. 사용 안 하지. 난 로블록스 스튜디오 안 해. 더 이상. 그리고 나서 어떻게 될까요? 소음은 좀 있긴 하지만, 야, CPU가 50% 차지하고 있다. 근데 얘가 블랙 카메라로 바뀌더니 어떻게 됐을까? 예, 아운의 도시로 들어왔습니다. 예, 여기서는 제가 또 스크립트가 또 정상 작동을 하지 않는 놈은 얘가 지금 MB 언급하지 않겠습니다. 방송국 세 번째 게이트 3번 출입구입니다. 얘는
여기 어디를 모티브로 했냐면은 옛날 지금은 사라진 범어동 1번지를 모티브로 한 방송국입니다. 방송국 입구고요. 그래서 아시스 프로 태그를 읽고 이렇게 들어갑니다. 그 이쪽 엘리베이터 같은 경우에는 잘 작동은 되긴 하겠습니다만 어라? 이쪽이 다 어디 갔지? 이 서방 스위치 있죠? 이거 출구는 이쪽입니다. 이쪽이 푸드코드고요. 지금 지금 편집하려고 해도 안 돼요. 이거 튕겨요. 진짜는 지금부터다. 문 열어. 얘가 GW 빌딩이야. 엘리베이터만 운행 가능한데 엘리베이터로 옥상까지 갈 수 있죠. 하지만 여기서 문제점이 있습니다. 그래도 여기는 뭐 문제 없죠. 5층으로 올라가면은 문제점을 알 수 있게 될 것입니다. 태그 준비하시고요. 옥상으로 가는 엘리베이터가 운행을 안 합니다. 내려가자. 지하로. 자, 그럼 실제 어떻게 됐지? 제가 또 에쿠스 유명한 JMT 회사에서 만든 노블록스판 에쿠스를 타고 의문의 지점인 보성항실 2차 아파트로 가보러 가겠습니다. 어이씨. 긴급상. 아이. 야, 이거 어떻게 지나가라고. 에라이씨. 편집하고 싶어도 안 된대. 일단 에쿠스는 이쪽에다 놔두고 가고. 야, 에쿠스 버리면 안 되는데. 여기서 문제점이 또 있습니다. 무엇일까요? 얘를 잘 닦아옵니다. 하지만 202동, 205동, 206, 203동, 205동이 문제인데요. 한번 따라보도록 하겠습니다. 이보시키. 바로 엘리베이터가 운행을 안 합니다. 문 열어! 씨! 문 열어! 씨! 그래갖고 이거 스튜디오 이거 해야 되는데 지금 갤럭시북에서는 노블록스 스튜디오가 제대로 안 돼요. 자, 만들기 들어갑니다. 작품 빵마을 스튜디오에서 편집 스튜디오 재다운로드 해줘야 됩니다. 몇 번째 다운로드 하지도 모르겠지만 일단 기다려야 합니다. 자,
편집할 때는 예. 그렇지. 이렇게 분리해주면 최적화 모드가 됩니다. 에이씨, S펜은 이쪽에 놔두면 안 되지. 이쪽에다가 놔둬야지. 그래서 RBXL 파일 아래쪽에 있나봐. 어떻게 될까요? 예, 족가세요 그냥. 열지 못하면은 자, 이럴 때는 요 검색하시면 됩니다. 빨간불 뜨면서 곧 있으면 없어지죠. 그래서 검색해서 에라이씨 로블록스 아이씨 오 튕긴다 하면은 저는 예 레전드 하죠. 예 그렇지만 저는 요거는 제 기밀 특성상 나중에 해볼 거고요. 일단 잘 된 거 확인했습니다. 예, 오늘 여기서 마무리하도록 하겠습니다. 의지는 자 오래 봤으나 그럼 감사드립니다. 그럼 다음 무지난다 뵙도록 하겠습니다. 고맙습니다.